這個無夠講，落水。啊哈！你恁久啦，自家朋友咧，恁多新人生个Facebook肚个哈。恁樣，天過年咯，天過年咯咧，啊，過儕過儕出來排啊，因為啲，啊，天過年咧，過儕過儕出來排，朋友紅包都有得無？啊，還節目出來排朋友看。假設啦，啊，像看有紅包都有得無？看有包紅哦，改了無啦？啊，天過年了啊，因為啲啊，啊，過儕過儕出來排哦，啊。你兜還無Facebook肚个排，該排到去，啊，Facebook肚去晒你排啦，該有發紅好得啦，啊，有彩紅包好得啦，朋友啊。一陣个，一陣个過年咯，啊，你兜還無Facebook肚个晒該排，該啊，樣紅包得啦，我跟你，啊，香港、台灣啊，會落錢啊，啊？佢還日子表三無排，無排，無出來排啦。啊，再去年你看，全到，別在你Facebook肚个，就出來排啦。啊，還你到無排，無分你。一下Facebook肚排啦，該Facebook會辦了啥个事？還無排，啊？今年哦，朋友家出來，用家出來排哦。海盜風暴打來啊！你無像𠊎Tampalak，每日賠無鐳个，kawan。你兜咧，這去年出來賠，該有鐳打咧。啊，像𠊎一年到暗賠，每次賠無鐳个。啊。這朋友該講一年了啦，啊，一年又加一年咯，變了哈。啊，一年加一年了，一年加一歲了。來，你講个無咯，條件咪變暗濛个，𠊎面，你都少少，可能𠊎面會濛濛濛，𠊎會看暗濛个，無就無啊。啊，就出落去啊，係个人，你講个係無，係無？係个camera無啊，啊，就無鏡。啊。包包啊，濛濛啊，也係包狗公啊。啊哈！好彩這下都苦苦該該人搞Facebook朋友。Jadi你都無改啦，無改啦，你搞Facebook人啊，都用苦苦該該人啊。自家無改，無改，因為落咧上天，正來講人老天毋公平，係有原因啊。天意會毋公平呢，啊，本來有人做人樣呢，正苦苦該該，苦苦該該樣啦。但係該天該地毋會salah朋友啊。人敢該人嘛，人出世佢乜佢愛啊。啊，人出世咧，帶到恁樣命水咧，咧，徼啊，苦啊，半斤毋半銀啊，該乜佢愛啊，每隻人愛錢啊，大家講，正會該天該地哦。啊，𠊎會該天該地咧，因為麼个？天毋公平啊！係講該天公平呢，這個世界上人呢，無徼人，無苦人啊，玻璃無用苦苦該該樣，用佢真有硬硬有真个人啊啦，明白無？啊？你這係無該Tampalak啊？啊，𠊎知，故所應該biasa，毋敢該人，𠊎該天該地。該天地啊，本來自家做人啊，毋公平啊。徼啥徼會死，冤枉會死啊，苦啥苦會死。吼。啊，當然啦。你記得，記得。徼啥徼會死啊，苦啥苦會死啊！你个天毋公平啊！啊，毋公平了，分自家做人了，做到毋公平。啊！這個順風正嘛，行情。你哪個死無命哦？啊，明白个都毋來啊，朋友講。哪個有變，有辦到个，咖啡哇，啊，koperasi咖啡。有面咯，有做koperasi都有朋友啊，頭那苦都袂辦事朋友，朋友咯。三條股類啊，去掃三條股類啊，koperasi啊，剛才那個朋友。恁樣會過受傷了吼，會過工傷的啦，恁樣講，毋會過暗啊。對，啊，啥樣个天，恁貴過鐳。哎，恁久過鐳就恁貴啊。講真無買好，金到，金个單金到。係古早古啊，古早古樣。師傅，師傅。還有照顧平安的位置呢。啊，該啊，該陣哦，師傅了，師傅你還有照顧𠊎平安呢。這樣子該照顧𠊎發財啦，問佢个啦。這個傳來問个師傅了，你這樣子照顧𠊎發財哩啦。啊，該怕熱怕夜怕天光哦，還怕老母啊。兩班人哦，係無啦？有聽無？哎，有真真棒棒。啊。問个師傅咧，你有聽無？哎啦，有真真棒棒啊啦。你這樣子照顧𠊎發財啦。啊。唉。朋友啊，師傅這樣子照顧𠊎發財，係問師傅啊，𠊎這樣子發財，𠊎命水都，這都恁老了啊，隨時吼。啊，隨時這恁老了。打票尾，票尾無錯。樣般人吼。啊。你老孫講，就係被空啊，那想空啊。啊，係啊，朋友。有麼个奧利，買這我多別啊。啊，種來奧利咯啊。買一片啊。哦，沒水啊，把刀來奧利啊，把刀。唉。你本身學班个無？你有該做學班無？你上班學班个咩有做啊？學班个做兩個。學班啊，tapi有網班係無？網班，網班了啦。你用網班了，還會共你去停了啦。啊，用該班了，還會共你巴薩都停了，樣那個。啊？Tapi無記得了，Tampalak就tetap愛吼，行腳錢了啊。啊，先講先講啦，kawan。你別喊𠊎做巴結班了啊，𠊎會巴薩都停停你啊，啊，𠊎會共你送。啊，賺行腳錢你係袂使啦，kawan啊，賺行腳錢你kan。自家命合自家要做一樣咯，要啥送你再去。可以kan？毋會salah kan，𠊎就會毋會過分啊，朋友吼。Dalang-dalang講个吼，啊？你曉得朋友啊，dalang-dalang講个kan，daripada yang pun个diam-diam个啊，yang得人驚menghanyutkan吼，diam-diam menghanyutkan，啊？哎，巴結都無了啊，朋友吼。Balance朋友。真正个冷，會落水電，兩班人咯。落水電啊啦。有習慣了，習慣了，情有不悔，往事是難自為悔。你走了變心，再無法能倒回。我只有在夢裡相依偎。春風又，春風流下淚，有習慣了。這裡行了啊，朋友，無卡里不多了，撇撇的。哎喲，我是不照顧，我是不你照顧哦。呀，照顧佢了呀，互助互助个人啊，平平安安無再分啊，呀，你照顧人來啊，呀，無病無痛啊。啊，所以電腦來講，恁煩。唉。一路順風。𠊎兜儕送你走，今日見面最後。來來等𠊎目汁在𠊎心頭。若你牽手對親个愛朋友，𠊎目水慢慢緊流吼。送到你出碼頭，看到你自家走。當然咯，有你兜朋友家在Facebook肚个歇啊歇个啊，你兜台灣香港个那錢，有啊濟吼，會寄紅包分你兜啊。多多去Facebook肚个晒啦，無是你兜無Facebook肚个晒是無得紅包啊。啊。你兜買糖買糖个啊，每個台灣个啊，香港个啊，佢个寄多多紅包分你。像Tampalak每日都不肚屎啊，所以一天到暗，啊，無麼事做屎啊，啊。喲，照顧屋下，家庭平安順利啊，升官財門腳踏財路啊，呀，事業平安。天照顧，出入平安，無災無難，有官財門，腳踏財路。Bantu tap-tap layar, guys. Ya, TikTok. Nah, bantu tap-tap layar, guys. Ya. Nah. Tap lagi, tap layar, nah, wi, mau tap-tap layar kan penonton ciong. Sipun, pun aja. 備用，那永遠看看我。我知道你要做什麼。有掛單無？只係擺出我備用个啲好誒。真是無法強調，又何必強調？有人說，開花結果，那是我們夢寐以求。無奈何。你和我，寒山夜難相守。你都連你真个無變樣，用那个洗榴蓮个，用爸爸啦。啊，你毋好講啦，有影，你落海邊地板啊。啊，無變樣，講爸爸來教你，都係無用个。啊，這洗榴蓮啊，用爸爸啦。該淡薄仔沙榴蓮了，無了。無多東西，六七八九十啊。啊，一百多。淡薄仔無東西嘛。一百多淡薄仔無東西啊，那個碗。你喏，嘿嘿，淡薄仔。無分搭兩人在菜行了。又pindah tempat啊，多tempat啊，這個。Hei, bang ah, pindah sana sini, ini punya tempat ah. Hah? Ah, ini mana ni durian? Ah, durian, durian, durian. Ah,朋友家買durian無？Mau beli durian ke? Ah. Ah, mau durian, mau durian ah. Nah, durian ah. Mau beli durian ah, kawan. Ah, jangan malu-malu ya. Ah, banyak basah-basah punya ah. 係啊，係啊。買無，買無？Jangan malu-malu. Laris manis, laris manis. Durian, durian, durian. Rampok bang tadi ye, bukan aku tak mau. Ye pakai sikit. Bukan lagi aku dah merayu ye, yo bos masih ada sini kak, tolonglah kak. Banyak mengedi weh, saya banyak bang bukan tuan jualnya. Oh, berarti dia untuk pakai seorang. Pakai seorang, bukan tuan jual. Iyalah, aku bodong, tang lalu dah mau. Oh, bodong lah, aku pun dah pakai banyak nanti. Iya kan. Satu mobil ke, bang? Baru datang ke? Sekali durian ah. Ai, abang durian ah. Kau apa pinjam? Nah, tu ni durian ni kan apa? Banyak durian satu mobil lah ni kan. Bawa ke mana, Kak? Mau ke mana lagi? Pulang. Oh, pulang. Tu dah tutup ya? Hah? Dah tutup. Itu ada anak buah. Ah, si Yudi ada situ. Ya, Yudi enggak kerja. 朋友哈，啊，聽見賣榴蓮啊，差毋多樣啦，看到啊？你把多當包，你看，𠊎 makanya 尋，紅蛋你尋都會無啦。就無生經樣个啊，看到。無生經啊，basah-basah。 Tambahkan duit ye, botol ke ye, 414 ye. Yo. Yo, Bang, aku nak jalan-jalan dulu. Hujan, ha. Tambah lah. 早晨啊，天落雨，這個就會有啊。其實呢，就有人買咯。反正這個就有人買啦。啊？啊，penjual juga makan durian ah. Itu mobil bawa di mana ya, Bang? Bawa tempat mana itu? Nggak tahu tuh pakai apa itu. Nah, durian ah, kawan ah. Yang mau beli durian silakan datang, eh. Nah, samping Pertamina Lianyang. Mana durian ni dah, tunjuk ah. Kalau 便宜便宜，便宜啊。Namanya cantik-cantik punya. Ini pak, ini kalau tampal kami tu toko emang. Hah? Ini Tony durian ni kan tampal mo. Ini pak. Kaleng-kaleng啊，呢個，這賣店條唔知。Tampalak又賣榴蓮个，了。哦，佢擺到，比較天氣啊。毛頭𠊎就無開了，毛頭了，落水了呢，皮皮煏煏，冷死啊！𠊎意思係尋人打呢位，尋隻人打呢位啊。Malam ini datang, besok dibongkar. Soalnya perjalanan memang malam dia, berani siang. Siang banyak sulit. Nak hujan ah, ini jadi sepi ah. Ya. Dari mana, Pak? Hah? Dari mana? Baru rumah keluar. Tadi abang suruh aku cari tempat di Jalan Tani, Bang. Jalan Tani? Suruh aku cari tempat lokasi Jalan Tani ni. Dekat Bimal, weh, dekat Bimal. Aku posisi jual ke situ. Suruh aku cari tempat itu. Kalau ada ndak, besok aku coba cek dulu. Anak abang mana? Ndak nampak. Balik. Terima kasih, Pak RT. Kalau ini, ya kan? Nah, kenapa? Wis 榴槤山無用啊啦。買榴槤食，榴槤食無用啊啦。Ya. 用榴槤樣啦，kawan，仲有無人同你分榴槤分你咯？咁用風啊，叫自家你話落隔離隔離，啊？剛剛出路時候啦，剛剛出路買時候啦，滿門个人這樣啊，剛剛出路咧買烤粄咧，鼓勵咧，門个人咧，就毋買榴槤咯。一個人吃齋了。Nampak lah, 麼个都做salah啊，講，麼个都做salah啊。Pintu. 啊？你去卡拉OK沒有？哎，卡拉OK發音啊，哎，做新民生啊，用卡拉OK。 啊，在這裡點啊。 啊，蠻響，把個變成什麼啊？你去卡拉OK。哎，在這裡。你看啊。 啊，在這裡。 你去卡拉OK。 你在這裡，對不對嘛？ 你過看。 哎，不要。 𠊎驚辣到無咩好擔，你看𠊎驚驚。 啊，這樣哦。 啊。 你驚辣到？ 哎，辣到無咩好擔啊，擔無咩。 沒多。沒个，你買啊，多的啊。 你無理解你會嘛？ 啊？ 買買的話。 呀。 你帶兩三個啦，無先啦。 𠊎300錢無買啊。 哦。哦，𠊎就去交佢買啊，先。好不啦？叫𠊎過將佢來，你家己交佢，交他那嘛，嘛，𠊎坐牌啊。啊，jadi無啊？ 你買多咧？ 𠊎毋買啊，交他个你啊。 不啊。 你看啊。 哎。 講我不能上山，你都在大大條个地方，這個，哎。有無？樣樣愛望啊，該其他你愛看，樣樣愛看，你真真啊。查木包啊。哎呀。啊。𠊎開間你莫分佢買，恁貴啊，大部分都貴過了。 大部分便宜，現在。 哎呀，你看啊，你啊。 Bala會恁多人抹死你啊。 啊，哎，那個人你沒死，我，啊。 每個了解幾歲就會不會？ 你看到南巴拉過後，當名就那個。 哎呀。這樣子吧，你莫講。 佢那邊啊，那邊啊。 不搞啊。𠊎不知道，恁醉啊，無計个。實在恁醉啊，恁个味道，無計个，看到。啊，好啦。幾點鐘看下小阿，你看啊，你看下計時。 計時啊。你兩手機一樣。 哎，你看啊。 我比你看下有時。哎，有時啊。 看到。哎。 哎，燒，點你燒，酸啊，酸一下。 你燒酒。 哎，沒事就酸。 食毋到。 你燒酒，食麼个食毋到啊，食毋到啊，你食有酒味啊，啊。完了。 你買阿杜。 其實聊聊緊啊，你毋會專門个聊咧吼，毋會專門用个聊。啊？ 這個特別，這個特別。 係啊，佢無放个了吼。 無想了。 佢會酸个嘛？你放糖个無？你酸个。 佢會放糖个。 啊？ 你酸个。 還有酸个。 𠊎有師傅啊。 啊？也，你師傅挑。 也酸啊。 係你師傅挑，差太遠了，打哪了？ 真係，你講這就給我這來哦，3個月哦。 好啦。 你看。 3個月哦。 你買3個月哦。 3個月，買杯。 傷心的理由。 哦，用很傷心的理由啊。你個分明啊，你家己個叫啊。 傷心的理由啊。 哎，傷心，傷心，傷心有，傷心有。 哎，傷心有啊，傷心有。傷心有。 我是3個月，我是在小華笑啊，再笑笑，再笑我就不會過啊。 哎呀，來看我。 對啊。 啊，你講咩話？ 我講。 我毋識聽你講。你講咩話？我毋識聽。 我知道這個哦。 我毋識聽你講咩話。 我毋知啊。 我毋知咩？你係邊度人啊？我毋知啊。真係我毋知啊，你邊度人啊？靚仔。有事慢慢講咧，毋使講恁多咧，你識我咩？ 這下手。這是，這是不是？這是你，這是你。 你看到咧，你買來啊？當當愛，𠊎當當愛甲你帶你無得弄个，無得弄講哦。 無用，無關係啊。 無用个無誒。 很乾。 啊，這酒誒。啊。酒誒，什麼這個在裝啊？又笑又歡喜。再笑是不是？就是不是賣酒啊？賣酒是不是酒？轉。 幹嘛無食酒誒哦？ 你講。 很高興啊，很高興。又過年到咯，人爸爸們哦。啊， 發音都無行咯。買个，這就做，買个就做。 這又不是這真真真真不就就，不就啦，這不啦都。啊啦，叔。結束了。 啊，這樣，這樣喂。感謝。 感謝。 對。 你買卡，能卡，能卡，卡，卡，卡。 不下一邊搞啊，是就這都。 怎麼來卡？卡。分分仔來卡。 啊？ 你買卡？ 啊？ 你買卡卡？ 買啊。 卡。 哦，你是買是是个卡。 你看，𠊎都咧planet人kawan啊。Iya dah, planet人啊，老婆啊。老婆啊，planet人啊。佢講啊，𠊎講你買杯，你佢叫醉，𠊎先醉个kawan。佢食𠊎都醉个kawan。 少少杯个事，少個水沒有少杯。 佢食𠊎醉啊，𠊎先有通好醉醉啊。啊？ 醉啊，飲醉。 今天啊，你啊。 个第一日哦，仰無啊？你看佢，搭笑佢啊。 該講出得到啊？ 哎。 恁笨哦。 搭笑佢。第一個啊，第一日。哎，你有關係？啊？ 你有講啊？來，邊來玩？啊？佢琴好，那巴拉咩普通啊，來佢算到還好當好無？講咩咩咩，你還有兩兩包兩條兩條，老害怕。啊？老害怕，佢還笑，哈哈，个你那麼要幫我啦，你笑完就。 每次就有幫助你無？ 啊？哎媽！ 你啊？ 你當時看幾好啊？ 你有啥打通个啊？ 啊？ 有無？ 沒看見，你當時看幾好啊？ 這個也是差不多恁樣个啊，你沒意思啊？ 啊，不是兩三打通，兩三打通。 你有出去个呀？ 啊？沒，你也不看我，𠊎有出去个呀，𠊎兩三通是里比呀，也把打比呀，對不對？去打上。 有啊。 沒，𠊎出兩三通把打比呀，去啊，來恁呢啊，去打上呢。你巴生个啦？ 巴生。 你有那種？ 拿啥？啥沒有？哎 喲。呀，用紙。 爸爸做呢？ 呀。 哦，爸爸就會。 你啊，你有那種嗎？有種 啊？ 有種。 喂。 你問你，你問俺，我問你。 啊，真問你啦。 眼瞓。 哎，你啊，哎，把我叫出來。 哎，唔係，𠊎老公還在走。 出來。 𠊎在走。唔係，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 唔係。哎，𠊎笑昏啊！你敢笑昏啊嘛？你笑昏啊！你冇嘅，你冇嘅，你喺度那個，啊，過來吧。到底哪位啊？𠊎剛只有500步个，又都500步个。你好多錢啊？包毋知買對。𠊎毋敢做手機，𠊎無騙你哎。啊，𠊎來了，𠊎知𠊎來，下下都無法拿，騙你是。你看到啦？從頭到，哎，看到你，看到你个混拖東西。啊？有無？該買你做麼个東西？我做垃圾全部卡了。你本來就慢。啊？有變到哦，那。係，我把刀變了，我做刀皮。你的人是太陽，我心中心太痛。你的這一輩，我和你眼中一種甜。Tapi saya parah, kawan. Tinggal lupa lah. Jadi ngai tambah lah, posisi ngai cinta jenmu eh. Cinta jenmu ni kan apa ibu lah. Ngai liu lian lah. MC lah, kau tu lian lah, ni cuma nak. Ada si bui si siang lah, macam Ada cepat bui lah, nanti ngai ngong lah. Ada bui si siang lah. Oh, tapi mun yan yin lah. Di ban thẳng lah. Phải liu lian mai hòm mông. Chúa tận đại lah. Mun yan yin lah. Mì si. Chum shit đi mà. Ada bui si siang. Bui si bui so lah siang. 啊，你咩強你啊？啊，你就以前就開無飛機強，啊，你都你望吼，啦，悶啊，悶，買榴蓮了啦，ไปขอนั้นเหี่ยว 一生不常人，一直愛誰？朋友家樣做難做，做毋到你事，朋友。對啊，買情侶啊，情侶咧，人人啊。都贏人啊。無理無贏人啊，朋友講，這下世界上啊。你有个心情講个，你本來有个心情，嘛你个行啊，非常好，你本來个。攏你使無咯，攏你，這一部改變，改變了攏你，攏你使無。Anak kok tu ah, kan dia. Dari pan lo lah. Kalau ada apa, 做事咯，面再過來。叫他去幫手，可能有事咯，真咯，那就不啦。啊，你做事咯，無事咯，還會真咯。Makan tulang? Wei. Ha? Ah, boleh kang thèm, eh, mau kang thèm à? 係咪人多？你落來啦，無落去啦。你咩節目嘛？啊，12，72。Makanya用電視機人無那聽。啊，你看啊。該个全部無見人啊。啊，有自家先，毋係了嘛。啊，家己無理上橋樣。哎，佢理上橋樣个面寫就無朋友。哎，買該買啊，你有買這買啊。做咩無洗啊？無洗做咩？啊？真啊？無過真啊，該真啊？啊，手剝真啊？手剝，無手剝哦，龍骨係𠊎淡薄仔有睇你咧。你每天你來你手都打頭你無講無分啊？啊。買裝毒啊，安到可以去買。啊，好，嘿。上來去啊。還有喏。像那樣，現在个朋友啊，像个淡薄仔，像樣堵到，堵到頭去，𠊎有那個分佢兜買飯食。自家哦，用淡薄仔，哎，人家，𠊎表哥堵到，用再過，再過啊，到了做事路个啊，無鐳啊。好，你買飯食了咧，你該，回家都一樣，𠊎看到再過咧，𠊎講佢，用。啊，你該个風景無時時咧哈，毋靚了啊哈。你該路頂哦啊，海頂哦，冰淇淋。你講這是淡薄仔，毋會恁困難咧。該行个萬分，萬落難呢，三四萬分，變化，好，你買房子个很高，啊。你對佢講个，哦，佢生有細，有兩個有四個个細對吧？啊，還比得先就做無，就做下茶。Cuma人對別个人咯，哎呀，真个毋會有所規模啊，那亂。自家去可能吹過了，啊，因為東西啊，去啊來去啊，啊，因為跟類啊，可能有時落無啊，有時落做無天時無，重要的好無好？啊，因為因為啊，啊，電腦來，電腦上，電腦就毋通啊，這去落轉，啊，電腦殺過啊，啊，電腦變去講啊，電腦數𠊎个啦，咩數𠊎位个樣呢？啊，可能現在講，去啊來去啊，去啊。所以你兩款愛好，你好啊？啊？全家叫你看這，另外當巴拉伯這些，你看。叫人啊，有些這個當巴拉伯這些，兩班人啊。像𠊎，無分搭機人在Facebook肚个，講白人个啦，邊个啦，佢都嘛笑，欸，哦，mungkin佢無像Tampalak恁luar啦，恁gaul啦。啊，麼个人都較薄啊，𠊎無看你笑，狂啊，係咪啊？啊，都，嘛無食人啦吼，自家人爭東西咧。佢窮乜隻人類啊，啊，窮乜隻人類啊。自家窮窮一樣个東西啊。其實無看人看恁大隻，看細人了啦。你無自家啦，你無，啊，你無，欸，看像自家人啊，都，沒有，捧了機會了啦。自家無用做。像該biasa，有細樣啊，分佢沙薄，無細咪無變啊。嘿，𠊎看到最高人个，有細个會薄。Yang penting自家心肝个忠實就好啊。愛心非常，心非常啊。哎，哎，人生啊，了啊，買榴蓮啊，了，愛心非常。無去對到koperasi都有个啊。暫時咧，上頭先弄下來先，點點落水啊，你們帶東西啊。做麼个上頭路好啊，啥yang penting halal个啦。啊，麼个都好做，自家當然，麼个都毋怕做啊，啥無做，犯天條个啊，犯節愛，犯罪愛啊，犯進步个啊，啊，該都毋會好。啊，做麼个工作都毋怕做，朋友講。啊，啥無做犯政府、犯天條、犯節愛个無？啊？做頭路麼个tetap有食有穿个東西，都biasa了呀。上個看你都朋友家凊彩過，tapi自家也係夠苦人，夠困難啊，夠苦，因為比自家又夠苦啊，啊。像𠊎講，佢兜樣講啊，像Tampalak，像原油，barang好清，barang好當，像𠊎兜三毛。啊，自家拿到油比自家又過巧。啊，𠊎兜三毛頭路又無本事，像佢兜樣無正過樣，起上起下啊。啊，像佢原油好當，像𠊎完全無好當啊。啊，自家不會講落啦，心肝難受，頭大氣啦。你看沒有？我所以當然，𠊎毋係講个天毋公平啊，吼，當半天毋公平。像𠊎兜苦啦，徛位置吼，你別無照顧𠊎啦，工作生活，會恁難得到啊。啊，會恁難得到咧工作个生活哦。啊，自家用力來做，還難尋啊。用血汗來去做咧，還難尋啊，朋友啊。毋係講恁快尋啊。啊。啊，用血汗來去尋啊，來去拚還難啊。你發到恁快啊？做人呀，毋係恁容易啊。自家做隻人呀，毋係恁容易啊。所以，這生活恁難做，這下个生活這全部難做。啊，你做電力，正叫用補助啊，開也補助啊，做也補助啊。啊，你項目，你會做項目个事，哦，bangunan啊，包公饅頭咧，冰啊。啊，屋項恁多咧，tapi項都無人買啊。又變大山頭肚變啊，鐳个都毋拿咧。啊，又講該屋生草生啊了，麼个了啊。毋怕你去接lokasi，後尾lokasi都毋接。啊，像該項背到个property屋啊，BTN，BTN啊。買到，買到該變山變个啦。到路買到地方，買到哪來講，做屋个項項項个買啊，還結束變山變个啦。哦。你也無心慢啊，你也無，你該東西你也無心慢啊。就講𠊎走屋了，𠊎都走錢咯，在別屋肚，係啊，𠊎都在走啊，該甲平甲平來了啊，甲平个時候啊，長啊，你恁苦做條路。恁難做條路。第一，有resiko，驚發展，驚發展啦，被這無人去來來講啦，自家先該走啦，分人家下頓頓，又先跟到路行來先。啊，第二，自家會講呢，甲自家會走到路會講，甲自家買到會講，𠊎自家還就得，𠊎鐳還手了，哩哩个个啊，該係麻煩。喏，恁呢恁難賺个鐳了，恁難吞个吼。那自家就undurkan diri了，毋會啊，拿到該个了，票會到樣呢，自家做毋會啊，哎，𠊎朋友講，請𠊎走啊，走去當巴啦，用巴啊，又賺巴仙个用，佢走去走去，自家相信清楚楚，哎，賺个時候咧好無？Tapi𠊎毋敢。啊，毋敢咧，結束咧，自家驚乜就生死啊，你講呢？係講人家客人个屋，時頭這這个吼，啊，人客人个屋了啊，兩買个話，佢都時間發走，啊，都會寄出去了啦，啊，敢發走，到全部寄屋了，該都毋發走，吼，傳做鬼都應該，啊，啊，敢發走，𠊎傳做鬼啊，傳感染了啊，啊，連日了會寄屋。啊，自家帶去寄了啊，這個屋啊帶寄啊，啊，傳个感染你都應該，多少來講啊，啊，應該咯，啊，敢發走，將來用地方來个嘛，無麼个，𠊎先準廠家驚怕死頭做毋出了，很麻煩，係啊。你分明啊，啊，佢咪講做好做好無了，做好做好無了，講是毋怕哈。啊，啊，做好做好無，毋怕你个黑人來緊，黑到該死頭節啦。啊，恁樣係。時節呢，恁難啊，自家這世界上生活啊，都競爭。你做麼个好啊？競爭，啊，該競爭啊。像𠊎，𠊎做个生成个去銀行啊，𠊎攏時時銀行啊，搞完，第一，毋會嘥到時間。第二，毋會分該買人後悔啊，啊，樣仔啦，啊，自家做生事係樣啦。第一，𠊎毋會嘥到𠊎；第二，𠊎毋會分該買人再後悔啊，毋會甲你買人東西交關啊。你分明啊？毋會甲自家買一樣東西咧，自家就交關啊。你也無一個意見吼，pengalaman啊。自家甲你買東西都好啊，你無買到真真假假樣啊，還你擺還你，你應該搞含你。Jadi做生事無得烏安啊，恁樣啦，啊，𠊎毋會，你講，對，差不多。無準，無好錢。拜拜了嗎？哦，這是什麼？咱做紀念哦，無朋友咱做人呢，紀念愛學愛知个。像講𠊎做白鐵个啦，殺，resiko最重个，上次个每隻價錢啊，啥mendadak你燒忒燒過價錢，也賣分頭家，價錢跌啦，你一個落忒20，你有200噸啊，到300噸都好，你斷忒幾多都有个啊。啊，mendadak跌了啦，這個那，弄賣轉來不開噸啊，包括行價了啥啊，跌出3000零噸啊，4000零噸對吧？自家賣5000个鐵來講啦，5000零噸个鐵來講啦，不開放啊，包括行價，萬里也過死啊，崩人啊。啊，該啲錢也你立啊咯。年你立好了。啊，鐵鐳啦，用跌價跌價，用爭2000零噸拿來賣分你，該無定佢當行價賣啊。啊，佢自家有弄自家个無多價有鐳喎。弄自家个無多價有鐳，佢解解啦。啊，𠊎經驗，𠊎就，麼个𠊎都照做啊。麼个𠊎都照做。啊，會做毋好，去做平安，地上做平安。賺到平安，找人鐳，無麼个。𠊎就𠊎叫咁拚啊，像你這儕時間來講啦，睡目路過過過啦，像自家還辦啊，路會定啊，係無啦？該賣榴蓮个頭家毋喊自家，毋搞臭佢。啊，佢算人死啊！該个若無算人死啊，自家毋搞臭佢。啊，人呢，甲麼个伴都好，makanya阿偉同人班人，班人講个真好，itu自家个pergaulan呢，itu luas kulit kita sati自家人呢，毋係弄搞个人呢。啊？我有个毋識susah，毋知susah啦，佢就話到自家弄搞人啦，毋識人个啊，毋識數个人啊啦。啊，所以這樣media sosial啦，啊，都話到自家恁弄个人，啊，啊，藍巴拉个大農高工啊，大農頭啊，啊，你來啥啦，你來問啦，啊，biasa咯，哎，這人，哼，你無看Facebook到啊，你看毋知藍巴拉人種人樣般人，但啊，看到佢這個，看驚人啊，你問啦。看啥啦，你們看啥人啊？看驚人啊，看衰人啊。啊，講看衰人啊，人啊，啊，講，哎。但𠊎打沙拉山啊，𠊎無讀過，那麼啊。若沙拉講哦，後悔啊！兩個人講在榴蓮个，叫車叫車，甲人上上過在榴蓮，還打槍落去搞啊！啊，還用白甲摩托車上去，當過在榴蓮哈，還打槍落去啊！若沙拉講，哎，𠊎白甲拿買啊！無錢，毋夠長路呢，自家兩歲行路樣，買扁啊。你來个來啊，你欠自家了，你咬自家了，該咬了，分啊啦。搬得你頭啊，運頭來啊，搬得運頭來啊，分啊。你問𠊎藍巴拉毋知啊，有家庭咯，聽講，有講。那麼你都問我弄愛好，啊？可能𠊎恁好，每日補開補，補開啦。啊，你環境啊，啊，環境到過有毛你毋知啊。啊，藍巴拉个環境啊，到過有毛啊，變就較順毋少啊。啊，自家个環境呢，到過有毛，你都知啊。可是你看，現在朋友較吵，叮叮咚咚咚。啊，就，像這個樣子就，哎，恁分啊吼。𠊎都分，你都分个人啊。啊，顛倒拿來啊，坐這個樣。啊，老師朋友較吵啊，哎喲，都用，又分个人啊。啊。好，𠊎自家个，𠊎講，哦，還無電个東西，電鼓掌，人做人啊，爭啊，錢都做啊，電池。啊，老天毋公平，分你這小人小路都就苦，就勞碌做人啊。啊，正係分佢兜儕笑啊，同埋天恁毋公平啊，吼。像這吼，半夜去个搭車个深山，你頂該頂啊，看有死路攤紅裝無，係麼个無？也係吹過啊，未穿過啊，未遇到司機啊。你莫講吹過啊，啊，真正問𠊎有鐳無啊，朋友家聽下个。啊，無毋啊，係𠊎當怕退有鐳𠊎就分佢个，係嘛？所以𠊎無時時，𠊎个行情毋好了，慢慢毋好了，救毋到啊，救毋到恁多人咯。啊，自家行情毋好。𠊎無分佢生，自家有鐳有啥个，自家借咯，借一兩百、一兩百、兩三百千兩，𠊎有講，自家收了，算轉來了，兩個買，可能再過，有啦，恁个分佢啦。你知嘛？啊，有200、200、300，然後呢，100啦。可能再過咧，自家，你哪去安分咯？啊，你知嘛？啊。𠊎係報買，報自家有平安，別家，哦，食這東西啊，食毋曉人朋友啊。你記得，記得啊，食這種東西食毋曉人。吼，啊，所以自家大幫，大幫啊，你大幫上天會照顧你，啊。Kalau ngantuk tidurlah, jangan paksakanlah。你莫看到網路上這樣叫𠊎當巴拉都係恁樣講啊。啊，到新民山啊出來歇了，因為到了，過年到了啊，𠊎當巴拉毋歇，𠊎乜今下別部隊歇哦，𠊎報𠊎有紅包得了。家裡都香港台灣个啊，錢庫都袂記。啊，年到了啊，𠊎這別部隊來，來報時了吧，有有，剛剛無得到紅包啊。你去莫改啊！恁多新民山出來歇了，網友就。啊，jadi咧，到年了嘛，中秋節了嘛，𠊎歇陣時了，朋友講，講𠊎領紅包啊。無啊啦，朋友，啊，𠊎未領紅包了，𠊎未領過年衫褲了，𠊎別部隊咧，歇陣時了，𠊎朝晨頭來報暗了，暗了報天光，朋友，領到鐳啊！𠊎看你在台灣、香港啊，這位基本𠊎無。啊？過頭你啊，到新民山出來歇呢，麼个人都有啊，苦苦該該吼，啊，到苦苦該該人無該人有看啊。𠊎想你朋友就會聽先啦，你記吧啦。啊？Ya, semoga saja啦。啊，自家做人先用朋友。唉，毋好咯啊，你係人毋好啊。呀，莫哦，同人日啦，自家看無麼事咧。同人毋好，拜託你。看無麼事啦。問題啊，拜日个星期一啊。啊？你拜日个網友了啊？星期一个時間啊？啊，星期一啊，問題，係拜日無？啊，𠊎去寫麼个東西？去寫麼个？拍死無招，我不知道，學票仔金山，visa，喜冷無薪燒，兩車頭褲水路頭高。食哩毋會大客包，包手燒燒，褲袋燥燥，毋好帶貓蝦籠去撈。係落海拼賣落海，打開个雞殼，完全無落海膠。哦，樣形啊。樣寫到路邊啊。哎呀，該當時樣寫無？搞𠊎係用圖啊，𠊎係照圖啊。就寫麼个白絲無走無不知道啊，學票未敢賺visa，喜冷無薪燒，1000噸三包，兩車頭褲水路頭高啊。係弄清無識到咧，𠊎个兩車頭褲水路頭高咧，年年个都報到大客包。係个落海拼賣到落海咧，該个時落海打開來咧，完全無个膠，空殼啊，無肉啊，啊，無个春啊。啊，包手燒燒，褲袋燥燥吼，毋好帶貓蝦籠去撈，該頂个老公無喊無氣包啊。啊。麼个節目？𠊎學做新人生哦，你Facebook肚細細個人又得紅包了喂，有無？你客人來罵人罵你个，差毋多又得紅包喂。Jadi你都使50萬个客人來無？𠊎係恁樣鐳啊。Pagi-pagi, ya, jaga kesehatan Bang Jojo ya, udah mesti自家个歲數吼。啊，自家个歲數年紀了，你咪照顧身體啊。𠊎 hanya bisa ucapin ya semoga sehat selalu. Bang Jojo, 𠊎係 hanya bisa ya ucapin semoga sehat selalu, jaga kesehatan, kerja apapun sukses selalu ya. 𠊎 yang bisa ucapin ya, 你咪知tanpa latih bisa ucapin buat Bang Jojo. Ya, 年紀了，Bang Jojo. Kita自家年紀juga吼。了吼，第時間先。Ya, 分明啊，𠊎差毋多也睡目了，朋友啊。啊，自家了吼，自家个年紀吼。啊，自家毋係後生人咯，啊，零歲10過歲吼，了路，會跳會飛會跳啦。啊，自家年紀夠了juga。啊。你啊啦，个死又長了，長了長了，把轉拍啊，kawan，毋敢爭啊，拍死兵个啦，為啥？把這拍死个死了，兵个啦。𠊎想去醫院啊，去阿婆這个醫院啊，喏，我毋會搞錯人啊。啊，首先就講啊，啲用有人去鐳，𠊎該个人寫salah，查清楚，𠊎寫出來，2070啊，啊，𠊎寫7070咯，就尾啦，這个尾的，𠊎寫salah寫7070。Jadi咧，你咪知，自家个一條喇叭，一條管線啊啦。你寫salah啦，該人記落，好像又寫个電話嘛，打分你，像人家个戶口，寫salah个記落，無用个戶口，好像寫無用个戶口，哎，尾咧，佢打分你。啊，對毋到名啊，佢咪毋敢哦。我跟你講，後尾問了佢。喂，你都bantu佢啦，朋友家个真正苦巧个，艱苦恁巧人就講啊，啊，這个bantu佢啦，還沒做苦你到啥吼，就恁多轉恁多轉來啊，就麼个人都一樣朋友家，人个東西毋需要管無說吼，啊，人毋需要管無說，啊，𠊎當巴拉苦啊，你把到阿強同人救个，別人無救个。𠊎無錢好搏，別人還分𠊎錢搏。啊？朋友啊，𠊎同講吧，𠊎無路用啊，𠊎同別人借，佢無第二句啊。啊，𠊎無路用啊，啊，𠊎同別人借，佢無第二句。啊，你用到咧，300、200，你哪會用了？佢無第二句个。啊，所以呢，Tampalak人呢，𠊎麼个人呢，就講，佢知啊，posisi佢知啊。啊，𠊎Tampalak，𠊎鋪啊，去到無多必無有啊，朋友講。去到無多必無有，就無路入啊。啊，都啊，那無啊，參用个呢。啊，今日班人咯，吼，農教个幫人博个啊，幫人博這班个呢，都个這班啊，幫Tampalak，Tampalak，ada minyak啊。佢啊，細个个kawan个後代啊，細个个kawan个後代咧，有理無樣？細个kawan个後代啊，講，ada 5000个樣，𠊎anak buah，𠊎anak buah，又無𠊎anak buah，佢anak buah，又無樣，又5000無樣，啊？但係𠊎講，佢个細个kawan个後代，使5000盾呀，佢願意佢，𠊎說，你買有買5000盾分𠊎。𠊎記得，記得，makanya𠊎想到咧，自家个麼个人呢，都一樣，所以，你都大大細細个啊，不然變成𠊎Tampalak。係講該兜生啊，無人啊，朋友啊，無人个理財啊，叫海龍啊，𠊎買叫索人真正有用。啊，買叫索人啊，你都啥保人，也無做得个。啊，大人大隻人啊，𠊎兩索人，兩三个，你索人我都做得个，佢都啥個啥個來保佢，我買保手，yang penting ada sisa buat saya。啊。𠊎知啊，𠊎人做擺个人，dari咧，posisi咧，啊，你班細鬼咧，看到𠊎樣咧，變成𠊎啊啦，啊，聽𠊎樣啦，啊，佢都聽到佢都煞有老婆了，有老婆有家庭有一群了啦，tapi啊，都話會之間變成自家，啊。啊，biasa paling bagi都好好了，自家有老婆，然後無，滅無無交，無交來無，啊，就，嘿，用啊知，家滅人無吼，自家想自家个masa depan，自家做人了吼，無分自家細個聽來做人啊。啊，自家做人咧，udah做了啊，啊，做人就像麼个，做了幾十年咯，selalu樣行動啊。Biasa coba，有無啦？你無湊朋友家來參用啊，你解解啊。Jadi𠊎爸會咧，𠊎說你个今日會按，主管𠊎講會講有老腦个啦，啊，啊，講有老腦个啦，毋會講交拜佢个，biasa佢搏爛了𠊎罵佢啊，搏爛了𠊎罵佢，可能𠊎劍手，上手連幾台拿上手，拿上手變火燒。𠊎愛你好，這𠊎無愛你死啊！自家就愛用自家大牙板，自家用做。呀，較生日你都早會有老婆來講呢。你細個用你會个這話，啊，你分佢話，你會後悔無呢？假使你个老婆，用有細個，用有倈子，用有妹子，用薄爛，你就會後悔啊。較這話，也幫喲。啊，makanya 𠊎 ngajarin kamu pasti bagus punya。啊，毋會烏七八糟。𠊎做自己都，我毋敢，我面前呢，佢毋敢。𠊎罵佢都啦，佢毋敢。啊，佢外背，𠊎敢會打你哦。𠊎點解𠊎面前你無？啊，自家愛佢兜啥好，𠊎敢無教你兜，會比𠊎過細人，教你兜拜拜啊，自家佮別个人都一樣。所以自家去到位，你看Tampalak去到位，啊，位半路講𠊎無時間啊。啊，會佮人落啊，會佮人相吵，會佮人相吵哩。啊，麼人，你話了，𠊎咧Facebook肚咧，該兜人好雞巴啦，無生事做咧。佢天氣又開心慣啦，哎，朋友講吼，愛讚𠊎屙，𠊎就佮你有个啦，就部分人啦，愛讚自家屙啦，愛讚自家命壞壞啦。啊，佢又都有啊啦，你看見啦，又都有啊，愛讚自家屙啦。啊，佢又開都有啊啦，開都有啊，你未知个話。像佢兜个吉他，吉他啦，自家知又開都有啊啦，又開都有啊啦。又開目的啦，itu mah tanpa berarti kok。又開都有，又開目的，哎，點點嘛，三包、二包、三袋啊，放擺條件啊，啊，𠊎三包條件啊，放擺條件啊，𠊎二包啊，三袋。你是老老人講，自家是有人老老人打搭有行動啊，無這人呢，毋甘願个哈。講一講八个kan啊。真到佢會做事，慢慢寫个，麼个麼个麼个，哎呀，因為做麼个，結果佢就辦，佢影響長時間樣个，啊，自家个做人呀，到有一隻你咧，該就辦，影響長時間樣。𠊎講話不啷不啷个，𠊎毋會講正人鬧。𠊎說應該坐，總之坐到這樣來，你把當个後背騙你啊，啊？啊，𠊎毋會。𠊎應該樣，𠊎來，你把當後背騙你嘛。總之出來啊，總之出來，樣般過好啊，你鬧𠊎乜好了，𠊎認真樣，你壓𠊎鬧𠊎乜好了，吼。啊？啊。Daripada𠊎騙騙有个，𠊎毋會。Kawan𠊎 seadanya吼。𠊎 seadanya apa adanya樣。OK啊，啊，到這為止吼，大家好。啊，晚安啊。啊，無師傅了，暗中有比有，啊，有半鐘上大啊。人帶我師傅去照顧呢，𠊎少人啊，到這一班呢。啊，𠊎少撇撇少人到這一班呢，半鐘就啷啷个分𠊎啦。啊，你看來講个朋友啊啦，啊，𠊎當𠊎師傅知哦，你照顧𠊎啦，半鐘啊，一隻啦，啷啷个呢，有變到位8月个新年菜哦，係吧？啊，差毋多因為知哈，半月了哦。啊，半月了，你未知哦。啊，老年都會帶我吼。我師傅暗中比有啊，比有啊，呀，夢中啊，來那個夢中呢，有錯啊，錯真是這樣這樣來。啊，有救上下來吼，救个人恁多，成把刀，你有救到咧啊，佢兜救个人明明苦，毋會像我一個老米就毋到。啊。苦中人恁多，苦人恁多，世界上恁多，世界看毋到个吼。真正較多了，苦頭較多了，自家毋知，係嘛？啊，自家笑𠊎苦苦，tapi用个比𠊎苦苦。啊，分人家講你去話你，定𠊎去笑，比𠊎又可憐个。講𠊎都巴拉，當巴拉話巴拉个親，巴拉鹹。Jadi有人家恁𠊎啊，當巴拉像你恁樣巴拉，𠊎當像𠊎樣無事事啊。你幹嘛啥𠊎當了？啊呢？𠊎就笑佢比𠊎又可憐个。啊，這就兩儕人恁𠊎兩個，兩隻人，兩隻人樣恁𠊎，你知嘛？啥無好用，好用樣恁𠊎，像你恁樣話攏好當緊緊，像𠊎啊，你一多，𠊎加啥好當个。重新行到恁樣啦，無上都點个啦，無上天，無空調。啊，師傅都無空調，無人有做。買兩隻豆腐水路頭搞，因為這個也該天時哦，放聖誕頭緊啊，了了緊本日就淡薄啦，是這樣。啊。人又話攏好親，又話攏好當。佢聽个寫人了，兼人了啊，無用啊。人又話攏好親，又話攏好當了。啊，怕種好當咩辦啊？像个家嫂好當了。啊，有人比自家又無苦个，好慘个了。啊，過來又講，啊，親緣法咩？親緣法咩？你奇怪。𠊎一想到咧，有人比自家又無凶，無苦个了。像𠊎這歇到淡薄，你問𠊎用辦啊？啊，無老實啦。啊？你問𠊎用辦啊？你出鐳啊？啊，自家有分。啊，並無啦，慢慢來吼，人生東西，人生東西啦，慢慢去會過，朋友啊。恁苦恁苦啦，慢慢去會過，啊，所以自家愛將心比心做人吼。啊，將心比心，將出來吼，到底還會有貴人啦吼。呀，還會有貴人，上天特特會庇佑，開路分自家行吼。啊，所以做人个忠實呀，將心比心就好。啊，人虧天無虧啊！啊，記得記得，人虧天無虧啊！𠊎上甲條香啊，睡目朋友。啊，上這條香啊，就睡目了。啊，郭師傅暗中庇佑，庇佑平安順利，無災無難啊！啊。自家條香啊，吼，自家睡目，朋友啊。這把刀啊，雷公太子，雷將軍三千高，做太上老君啊，無面將軍，盧天元吼，王老先生啊，照顧人來啊，王八公啊，暗中庇佑哈，庇佑。哎呀，佢啊，啊，那是金大哥朋友。上啊，上啊，用啊。你啊，睡覺目來啵，這伯公庇佑自家，平平安安，無災無難，手挽財門，腳踏財路，分光來光來吉祥吼。呀，咁這個啊，台灣阿妹，台灣阿姐，香港阿姐吼，香港阿妹啊，做麼个生活順順利利啊？啊？印尼阿哥了嘛，啊，你有印尼阿哥啊，啊，𠊎个好朋友啊，biasa先生照顧𠊎啊，包括个手挽財門，腳踏財路。啊，拜拜啊哈，到這為止啊。